హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రాజాస్ కిచెన్. ఈరోజు మనం పెరుగు చారు ఎలా చేసుకోవాలో తెలుసుకుందాం. దానికోసం ఒక అర లీటర్ పెరుగు తీసుకొని దాంట్లోకి 1 టీ స్పూన్ ఉప్పు, 1.5 టీ స్పూన్ల కారం, అర టీ స్పూన్ పసుపు, కొద్దిగా నీళ్లు వేసి బాగా కలిపి పక్కన ఉంచుకోవాలి. ఈ విధంగా కలిపి పెట్టుకున్న పెరుగు మిశ్రమంలోకి పొడవుగా తరిగిన కొన్ని పచ్చి ఉల్లిపాయలు వేసుకుంటే బాగుంటుంది. ట్రై చేయండి. ఈ విధంగా ఉల్లిపాయలు వేసి కలిపి పక్కన ఉంచుకోవాలి. ఆ తర్వాత పోపు కోసం పొయ్యి మీద బాండి పెట్టుకొని నూనె వేసుకుని నూనె వేడెక్కినాక పోపు దినుసులు, కరివేపాకు వేసి ఇవన్నీ కూడా బాగా వేగినాక పొడవుగా తరిగి పెట్టుకున్న ఉల్లిపాయలు అలానే పచ్చిమిర్చి ముక్కలు కూడా వేసి ఎర్రగా వేపుకోవాలి. ఈ విధంగా ఎర్రగా వేపుకున్న ఉల్లిపాయల మిశ్రమాన్ని ముందుకు కలిపెట్టుకున్న పెరుగులో వేసి మరొకసారి కలిపి చివరిగా కొత్తిమీర వేసి సర్వ్ చేసుకుంటే ఎంతో రుచిగా ఉండే పెరుగు చారు అనేది రెడీ అవుతుంది. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. నా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ.